안녕하세요, 세계 유친 여러분. 오늘은 2023년 6월 24일. 머리카락이 어떻게 좋아지셨다고요? 네, 안녕하세요. 저는 옆머리가 좀, 여기 옆머리가 좀 비어 있어서 바르기 시작했는데요. 여기 빈 부분보다는 위아래로 잔털들이 많이 나서 저는 되게 신기하게 생각하고 있고요. 지금 점점 여기 안에 빈 공간도 메꿔지기 시작했어요. 그래가지고 지금 한 달 정도 됐는데 굉장히 기대하고 있습니다. 저희 어머니께서도 앞머리 때문에 바르셨는데 많이 나셨었거든요. 그래서 제가 옆머리를 바르고 있고요. 그래서 여기 다 메꿔지면 또 다시 이제 기분이 많이 좋아질 것 같아요. 네, 어머니 눈썹도 좋아지셨다면서요? 네, 눈썹 바르고 계시는데 조금씩 잘하고 있으세요. 네, 기대가 됩니다. 이제 더 좋은 모습을 또 한번 또 찍겠습니다. 오늘 오랜만에 만나서 좋아지셨다고 하니까 너무 감사하네요. 네네. 네, 감사합니다. 네, 고맙습니다.